안녕하세요, 이슈 브레이커입니다. 얼마 전 노트북을 사용하고 있는데 갑자기 전원이 꺼지더군요. 다시 켜면 다시 꺼지고를 무한 반복합니다. 노트북 전원 아답터가 고장이 나버려 충전이 안 되는 것이었죠. 인터넷에서 주문을 하려고 보니 가격도 비싼 편이고 또 주문을 하더라도 제 노트북에 잭이 맞는 제품인지도 확신이 안 들어서 자가 수리해보기로 결심했습니다. 세상에 존재하는 90%의 전자제품의 고장은 콘덴서 불량이다라는 저의持論을 이번에도 검증해보기로 합니다. 그럼 저와 함께 확인해보러 가볼까요?